హాయ్ ఫ్రెండ్స్, నేను మీ సంతోష్ కళ్యాణి. గుడ్ మార్నింగ్ ఫ్రెండ్స్. మార్నింగ్ 6:30 అయింది ఫ్రెండ్స్. నేనైతే బావి దగ్గరికి వచ్చాను. ఇక్కడ పనస చెట్టుకి ఒక పింజ అయితే చూశాను ఫ్రెండ్స్ మొన్నను. అది ఎంత అయిందని చూడడానికి వచ్చాను. అది ఎప్పుడు ముగ్గుతుందా అని చూస్తున్నాను. మీకు పనస పండు ఇష్టమైతే లైక్ చేయండి ఫ్రెండ్స్. ఇక్కడైతే 2 పిందెలు ఉన్నాయి. ఇంకా ఆ పనస పండు మీదనైతే ఇంకా ఒక 4 పిందెలు అయితే ఉన్నాయి. చూడండి, ఇదేనండి అవి. అదిగోండి ఆ 2 పిందెలు. కాయ చూడండి, చూపిస్తాను. చాలా పెద్దగా అయింది. చూడండి ఫ్రెండ్స్, ఎప్పుడు ముగ్గుతుందా అని చూస్తున్నాను నేను. అందుకే వచ్చాను ఇక్కడికి చూడడానికి. ఇంజిన్ సౌండ్ అయితే చాలా పెద్దగా ఉంది ఫ్రెండ్స్. నేనైతే ఫామ్ దగ్గరికి వెళ్ళిపోతున్నాను. చూడండి, ఇదే పనస చెట్టు, చాలా పెద్ద చెట్టు. ఒక్క కాయ కాసింది ఇంకా. ఓకే ఫ్రెండ్స్, నేనైతే మా ఫామ్ దగ్గరికి అయితే వెళ్ళిపోతున్నాను ఫ్రెండ్స్. అదిగోండి అక్కడ కనిపిస్తున్నది, అదే మా ఫాము. అంత దూరంలో ఉంది. ఓకే ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి.